뇌과학이 말하는 자녀에게 조언을 잘하는 방법은 뭘까요? 먼저 팩트는 분명하게 짚어주고 그 다음에 격려를 하는 겁니다. 예를 들면 수학 공부를 안 하고 시험을 많이 틀리게 되면은 틀린 거 사실을 굉장히 지적을 많이 하는 거죠. 그래서 아이가 부정적인 감정을 갖게 되는데요. 제가 이렇게 얘기를 한번 해봤어요. 너 원래 수학 잘해. 근데 내가 볼 때는 문제를 파악하는 능력이 좀 부족해. 너 그것만 보완하면 넌 진짜 잘할 수 있어. 이렇게 얘기를 했더니 우리 아들이 그걸 동의를 하는 거야. 맞아. 이건 선생님이 문제를 어렵게 내가지고 내가 잘 파악을 못했는데 이것만 파악하면 난 잘할 수 있어. 넌 이것만 고치면 네가 원하는 꿈, 네가 잘하는 거 더 잘할 수 있어. 이렇게 얘기를 해주시라는 거예요.